노르웨이 TT 여행 마치겠습니다. 그러면 이제 다시 스웨덴 TT를 타보도록 하겠습니다. 이야, 하늘 이쁘네요. 이야, 날씨도 갑자기 좋아졌고 스웨덴 내랑 좀 맞는 것 같은데 쉘터가 딱 좋으면 좋겠습니다. 이야, 왜 이래 이쁘냐. 그림이다, 그림. 쉘터 2개가 있다고 나와 있었어요. 그래서 첫 번째 거 먼저 가보고 그 다음에 다음 거 가보고, 그래서 둘 중에 하나 고르려고 합니다. 이거 같은데. 낚시터네 여기. 다음 거 가봅시다. 여기가 더 낫겠네요. 아, 모기가 많네. 여기는 모기가 너무 많아서 안 되겠어요. 쉘터 찾아가 봅시다. 바닥이 나무로 좀 되어 있는데 있으면 좋겠는데. 다 왔습니다. 아, 사람이 있는 것 같은데. 아, 사람이 있네. You guys today will you camping tonight? No, we are going to go home. 찾았습니다. 여기가 좋네. 오늘 잘 곳 찾았습니다. 쉘터. 아까 친구들 데이트하고 있어가지고 방해될까봐. 아이, 왜 이렇게 귀엽냐 이거. 방해될까봐 잠시 나갔다 왔는데 갔네요. 이렇게 또 좋은 곳에 하룻밤 잘 수 있어서 다행입니다. 여기는 엄청 좋습니다. 이렇게 도끼도 있고 톱도 걸려있고 뒤에 나무도 창작도 지되어 있습니다. 세수도 좀 하고. 이 물이 갈색인데 이게 더러운 게 아니고 타닌 성분이 많아가지고 이 갈색으로 보인답니다. 아주 깨끗한 물이래요. 근데 불만 살려놓고 빨리 합시다.
이렇게 자면 될 것 같습니다. 자, 준비 완료. 커피 한잔하고 몸 좀 녹이다가 TT 4번 루트, 스웨덴 4번 섹션 4번 타러 가보겠습니다. 배터리가 거의 없어가지고 전부 다 캠핑장을 갈지 쉘터를 또 구해서 잘지 잘 모르겠는데 일단 준비해서 출발해 보도록 하겠습니다. 아, 차가워라. 낚시하러 오셨어요. 플라이 낚시인가봐. 아, 가려니까 비가 오네요. 조금만 기다렸다가 갑시다. 비가 계속 온다 해가지고 어쩔 수 없습니다. 갑시다. 제 흔적을 남기고 갑시다. 잘 쉬다가 갑니다. TT 4번부터 4번이 1000km인데 끝까지 다 올라가진 않을 거고요. 그 전망대 있는 데까지만 갔다가 내려오려고 합니다. 이거 껍질 좀 가져갑시다.
Hello. Hi. I want to spend a day cabin or hut. Yeah? Yeah. Can I? Yeah? You're one person? Yeah, one person. Yeah. And it's 600 crowns for one night? 600. Yeah. About 600. About a tent. A tent without electricity is 330. 330. Yeah. 그 오두막에서 자는 게 8만 원, 거의 9만 원 합니다. 텐트가 4만 5천 원이고. 아씨, 그건 못 참지. 아. 일단 식료품점 가서 먹을 걸 좀 삽시다. 5시에 문을 연다. 5시까지 문 연다니까. 오케이. 지금 당장 먹을 거 하나 사고, 그 다음에 핫도그를 내가 만들어 먹어야겠다. 이거 사자. 여기 앞에서 기름 넣고 다시 출발해 봅시다. 어쩔 수 없다. TT 이거 쭉 달려보다가 좋은데 발견하면은 거기서 그냥 자야겠습니다. 가봅시다. Hi. Hi. I'm good. Where are you from? German. Good. Where are you from? Korea. Korea, really? Yeah. Quite a trip. Yeah. Yeah. 오토바이 친구들 만났어요. 친구들. 50km 정도 좀 험하대요. 오케이. Too heavy. 독일에서 온 친구들이래요. 이 친구들도 노르웨이에서 넘어와가지고 스웨덴 돌고 이제 다시 돌아간대요. 한 친구는 690 타고 있나 보네요. 바이바이.
맞겠지. 호이. 왔다. 이야, 도착했습니다. 설마 손이 다친 건 아니겠지? 오케이. 다행이다. 도착했습니다. 노르캅까지 아니 아치서클까지 올라가려 했는데 올라가면은 또 내려오는데 3일 정도 4일 걸리고, 그래서 쉥겐 때문에 진짜 이 여행이 뜻대로 되는 게 하나도 없네요. 뜻대로 된 거 있다. 요 전망대 잘 도착했습니다. 들어가 보시죠. 따라라라따 따라라라라 따라라라 라라라 따라라라따. 스웨덴 안전하겠지만 그래도 혹시 몰라서 짐 다 들고 왔습니다. 위에 볼까요? 원래 안에 그 화목 뭐야, 새가 사는 겁다. 이 문을 열면 야, 죽이네. 이야, 이 고프로로 이 액션캠으로 담길지 모르겠네. 진짜 멋있습니다. 이야, 진짜 멋있습니다. 오기 잘한 것 같아요. 스웨덴 2일차 오늘 여기서 마무리하겠습니다. 그럼 내일 3일차에서 뵙겠습니다. 바이. 셋째 날입니다. 아침에 출발하기 전에 올라와 봤는데 오늘 날씨가 춥고 많이 흐리네요. 깨끗하게 치워놨고 갈 준비는 다 마쳤습니다. 오늘은 출발해서 모라라는 동네까지, 모라라는 마을까지 갈 겁니다. 거기서 캠핑장에서 이게 충전도 좀 하고 해야 되겠습니다. 출발해 보시죠.
멋진 곳에서 잘 실현합니다.